ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో 15వ రోజు 15వ అధ్యాయంలో ఉన్నాం. అందరికీ స్వాగతం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ ధన్యవాद प्रणाम्स. హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ భక్తులందరికీ ప్రణామాలు. సో 15వ అధ్యాయం పురుషోత్తమ యోగము. ఆన్సర్స్ పెడితే కొంచెం సేపు తర్వాత చూద్దాము. 14th చాప్టర్లో నిన్న చూసిన పాయింట్స్. సో ఇది పురుషోత్తమ యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. हरे कृष्णा कृष्ण కృష్ణ कृष्ण కృష్ణ हरे హరే हरे హరే हरे राम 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 हरे हरे. హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో పురుషోత్తమ యోగం 15వ అధ్యాయం. మరి నేను చెప్పినట్లుగా వేదాంత సారం అంతా కూడా భగవంతుడి 15వ అధ్యాయంలో పెట్టారు. ఫస్ట్ ఒక 3-4 శ్లోకాల వరకు కొంచెం శ్రద్ధగా వినాలి అర్థం అవడానికి. తర్వాత ఈజీగానే ఉంటుంది. సో నిన్నటి సత్వరజస్తమో గుణాలు గుణత్రయ విభాగ యోగం గురించి సత్య ప్రభుజీ సత్వగుణ ప్రధానంగా ఉంటూ మరణించిన వాళ్ళు జ్ఞానులు ఉండే లోకానికి పవిత్ర లోకాలకు వెళ్తారు. రజోగుణ ప్రధానంగా ఉంటూ మరణించిన వాళ్ళు కర్మాసక్తులలో అంటే భూలోకంలో జన్మిస్తారు. తమోగుణ ప్రభావంలో ఉండి మరణించిన వారు జంతు జాతుల జీవరాశుల్లో జన్మిస్తారు. సత్వగుణంలో స్థితమైన వాళ్ళు ఉన్నత స్థాయికి, రజోగుణంలో వాళ్ళు మధ్యస్థాయిలో, తమోగుణంలో వాళ్ళు అధోగతి పాలు అవుతారు. శరీర సంబంధిత ప్రకృతి త్రిగుణాలకు అతీతంగా అయిపోవడం వల్ల వ్యక్తి జన్మ మృత్యు వృద్ధాప్యము దుఃఖాల నుంచి విముక్తి పొంది అమరత్వాన్ని పొందుతాడు. ఎవరైతే ఈ ప్రకృతి త్రిగుణాలకు అతీతంగా వెళ్ళగలిగిన వాళ్ళు. అర్జునుడి ప్రశ్న, త్రిగుణాలకు అతీతంగా అయిన వాళ్ళ లక్షణాలు ఎలా ఉంటాయి, వాళ్ళు ఎలా ప్రవర్తిస్తారు, వాళ్ళ బంధాలు, వాళ్ళు ఏ విధంగా త్రిగుణాతీతంగా అయ్యారు అని అర్జునుడు అడిగితే భగవంతుడు ఏం చెప్పారంటున్నారు. ఈ త్రిగుణాలకు అతీతులైన వాళ్ళు ప్రకాశ కార్యకలాపాలు కానీ మోహాన్ని కానీ పుష్కలంగా ఉన్నప్పుడు ద్వేషించరు, లేనప్పుడు కాంక్షించరు. వారు ప్రకృతి త్రిగుణాల పట్ల తటస్థంగా ఉదాసీనంగా ఉండి వాటిచే అలజడికి గురికారు. సో ఎప్పుడు స్థిమితంగా ఉంటారు. అందుకే స్థిత ప్రజ్ఞులు అన్నారు వాళ్ళని. గుణాలు గుణాలే మనచే ఈ ప్రవర్తన
మనకి ప్రవర్తన కలిగిస్తున్నాయని తెలుసుకుని వాళ్ళు నిశ్చలంగా ఆత్మలోనే స్థితమై ఉంటారు. సో ఈ విషయాలన్నీ కూడా వాళ్ళు అర్థం చేసుకుని ఈ గుణ ప్రభావమే మనతో ఈ విధంగా పనిచేయిస్తోంది అని తెలుసుకుని ఆ గుణాలకి అతీతంగా వాళ్ళు నిశ్చలంగా ఉండడానికి ప్రయత్నిస్తారు. గుణాలకు అతీతంగా ఉండడం అంటే దేనికి కూడా మనం రియాక్ట్ అవ్వకుండా నిశ్చలంగా ఉండగలుగుతాం. సో సుఖ దుఃఖాలలో ఒక రీతిగా ఉండేవాళ్ళు, ఆత్మభావంలో స్థితమై ఉన్నవాళ్ళు, మట్టి రాయి బంగారం వీటన్నిటిని ఒకే రకంగా చూడగలిగిన వాళ్ళు, అనుకూల ప్రతికూల పరిస్థితుల్లో ప్రియమైనదైనా అప్రియమైనదైనా ఒకే రకంగా ఉండేవాళ్ళు. మరి నిందాస్తుతులను అంటే వివేకవంతులు, ఇటువంటి వివేకవంతులు నిందాస్తుతులు రెండింటినీ సమంగా స్వీకరించేవారు. గౌరవాన్ని మానావమానాలు అన్నారు, శత్రువుని మిత్రుణ్ణి ఒకే రకంగా చూసేవారు. అన్ని భౌతిక కోరికలు తీర్చుకునే ప్రయత్నాల కోసం ప్రయత్నాలు వదిలిన వాళ్ళు వీళ్ళు త్రిగుణాతీతులని చెప్పబడతారు. నిష్కల్మష భక్తి ద్వారా నన్ను సేవించిన వారు ప్రకృతి త్రిగుణాలకు అతీతులై బ్రహ్మస్థాయికి చేరుతారు. అనశ్వరమైన అవ్యయమైన నిరాకార బ్రహ్మానికి, సనాతన ధర్మానికి, అఖండమైన దివ్యానందానికి, ఆ బ్రహ్మానికి నేనే ఆధారాన్ని. బ్రహ్మణోస్మి ప్రతిష్టాహం అవ్యయశ్చ శాశ్వతస్య చ అని చెప్తారు కదా ఆ శ్లోకం. సో అందులో నేనే ప్రతిష్ఠుడనై ఉన్నాను. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. శ్రీనివాస సేవిక మాతాజీ, రజోగుణంలో మరణిస్తే భూమి మీద జన్మిస్తారు, తమ గుణంలో మరణిస్తే జంతు జాతుల్లో పుడతారు, సత్వగుణంలో మరణించిన వాళ్ళు పవిత్ర ఫలితాలు నిర్మలత్వం ఇస్తుంది సత్వగుణం. రజోగుణం కర్మ దుఃఖాన్ని, తమోగుణం అజ్ఞానాన్ని కలిగిస్తుంది. సత్వగుణం ఉత్తమం జ్ఞానం ఇస్తుంది, రజోగుణం లోభాన్ని, తమోగుణం బుద్ధిహీనతను భ్రాంతిని ఇస్తాయి. సత్వగుణంలో ఉన్నవారు ఉత్తమ లోకాలు పొందుతారు, రజోగుణంలో ఉన్నవారు భూలోకంలో ఉంటారు, తమో గుణంలో ఉన్నవాళ్ళు నరక లోకాలకు వెళ్తారు, క్రింది లోకాలకు. సర్వకర్మల్లో ప్రకృతి త్రిగుణాలకు అతీతుడైన పరమాత్మను తెలుసుకున్న జీవులు భగవానుడు దివ్య భావాన్ని పొందగలరు. సో అది అంటే భగవతత్వాన్ని వాళ్ళు ఎప్పుడైతే ఇలా త్రిగుణాలకు అతీతంగా వెళ్ళగలుగుతారో పొందగలరు. దేహాన్ని కలిగిన జీవులు త్రిగుణాలను జయించినప్పుడు జనన మరణ ముసలితనం దుఃఖాల నుండి విముక్తులై ఈ జన్మలోనే అమరత్వాన్ని పొందగలరు. సో ఏ ప్రభు త్రిగుణాతీతులైన వారి లక్షణాలు, వారి ప్రవర్తన, ప్రకృతి త్రిగుణాలు ఏ విధంగా వాళ్ళు అధిగమించారని అర్జునుడు ప్రశ్నిస్తే భగవంతుడు ఈ విధంగా చెప్పారు. పాండుపుత్ర, క్రాంతి ఆసక్తి మోహం కలిగినప్పుడు వాటిని ద్వేషించని వారు, అవి లేనప్పుడు ఆశపడని వారు, గుణాలు పనిచేయకున్నా దానివల్ల కలిగే ప్రకాశంలో నిశ్చల స్థిరత్వం కలిగి ఉదాసీనంగా ఉండి ఆత్మయందే స్థితులై సుఖదుఖాలను ఒకటిగా భావించేవారు, మట్టిని రాయిని బంగారాన్ని సమంగా చూసేవారు, ఇష్టాలను నిందాస్తుతులను అవమానాలయందు స్థిరంగా ఉండే ధీరుడు, శత్రుమిత్రులను సమంగా చూసేవారు, భౌతిక కర్మలను విడిచిన వారు, ప్రకృతి త్రిగుణాలను దాటిన వారు అని చెప్పారు. పూర్ణమైన భక్తి సేవలో నిమగ్నమైన వారు త్వరగా ప్రకృతి త్రిగుణాలను దాటి బ్రహ్మభావాన్ని పొందుతారు. అమృతం నాశనం లేనిది, శాశ్వతం, చివరి సుఖపు అంటే పరమగమ్యమైన ఆ సుఖం, సహజ సుఖం స్థితి అయినటువంటి నిరాకార బ్రహ్మానికి మూలాధారాన్ని నేనే అని చెప్పి భగవంతుడు చెప్పారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఇవి నిన్న చూసిన విషయాలు. ఈరోజు మరి ఇప్పుడు 15వ అధ్యాయం చూద్దాం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. మూలమేమో పైకుంది, శాఖం అంటే కొమ్మలు అధ కిందకున్నాయి. అశ్వత్థం అనేటటువంటి ప్రాహు చెప్పబడింది, అవ్యయ నాశనం లేనటువంటి ఈ అశ్వత్థం ఒకటి ఉన్నదని చెప్పబడింది. అది ఎలా ఉంది అంటే దాని మూలం ఏమిటి? చెట్టుకి రూట్స్, వ్రేళ్ళు,
వ్రేళ్ళేమో ఊర్ధ్వానికి పైకున్నాయట, శాఖలు కొమ్మలేమో కిందకున్నాయి. సో ఈ చిత్రంలో చూపిస్తున్నారు, వ్రేళ్ళు పైకి కొమ్మలు క్రిందికి. అంటే ఏంటి, తల్ల క్రిందులుగా ఉన్నది ఈ చెట్టు. ఇది అశ్వత్థ వృక్షం అంటే రావి చెట్టు. ఛందాంసి యస్య పర్ణాని, దీని యొక్క పర్ణాలు ఆకులు అన్ని ఛందాంసి వేదమంత్రాలు. ఈ చెట్టు యొక్క ఆకులన్నీ వేదమంత్రాలు. యస్తం వేదస వేదవిత్, ఇది తెలిసిన వాళ్ళు ఎవరైతే ఈ చెట్టు గురించి తెలుసుకుంటారో అతను వేదవిధుడు, అంటే వేదాలన్నీ తెలుసుకున్నవాడు అంటున్నారు. సో వేళ్ళు పైకి కొమ్మలేమో క్రిందికి వేదమంత్రాలేమో ఆకులుగా కలిగిన ఈ నశింపులేని అశ్వత్థ వృక్షం ఒకటి ఉన్నదని చెప్పబడింది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలన్నింటినీ తెలుసుకున్నవాడు అని చెప్పి భగవంతుడు భగవానువాచతో ప్రారంభమైంది ఈ 15వ అధ్యాయం. రెండవ దాంట్లో ఏం చెప్తున్నారు అంటే, అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాల అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్షం కొమ్మలు ప్రకృతి త్రిగుణాల ద్వారా పోషించబడుతూ క్రిందికి పైకి విస్తరిస్తూ ఉంటాయి. దీని కొమ్మలేమో అధశ్చోర్ధ్వంలో కిందికి పైకి ప్రసృతాస్తస్య అంటే పెరుగుతూ ఉన్నాయి. శాఖలు కొమ్మలు క్రిందికి పైకి పెరిగిపోతున్నాయి. ఎలా పెరుగుతున్నాయి అంటే గుణ ప్రవృద్ధ, గుణాల వల్ల పెరుగుతున్నాయి. గుణాలంటే ఏమిటి, సత్వరజస్తమో గుణాలు. విషయ ప్రవాల అంటే ఇంద్రియ విషయాలు. విషయాలంటే ఇక మనకి బయట ప్రపంచంలో కనిపించే వస్తువులు, ఈ వ్యామోహాలు, ఇవన్నీ ఇంద్రియ విషయాలు. అంటే ఇంద్రియాలను టెంప్ట్ చేసేటటువంటి విషయాలన్నమాట ఇంద్రియ విషయాలంటే. వాటిని మనం ఇంద్రియ గ్రాహ్య వస్తువులు, శబ్దరూప స్పర్శ రసగంధాలు అన్నాం. కానీ శబ్దరూప స్పర్శ రసగంధాలకు బయట సెల్ఫ్ వాటికి రూపం కానీ ఏది లేదు. అవన్నీ కూడా వస్తువుల ద్వారా మనం గ్రహిస్తున్నాం, శబ్దాన్ని, రూపాన్ని, స్పర్శని, వీటన్నిటిని. సో ఆ వస్తువులు అవన్నీ కూడా ఇంద్రియ విషయాలు. సో ఈ ఇంద్రియ విషయాలుతో ఈ కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలు. ఈ ఇంద్రియ విషయాలుతో ఈ సత్వరజస్తమో గుణాలన్నీ కూడా ఈ ఇంద్రియ విషయాలను ఆకట్టుకుంటూ వాటికి కట్టుబడుతూ మనల్ని ఆకట్టుకునేటట్లు చేస్తూ ఈ రకంగా ఈ కొమ్మలు పెరుగుతున్నాయి. సో ఎలా పెరుగుతున్నాయి ఇంద్రియ విషయాలని ఈ కొమ్మలంటే, మామూలు చెట్టుకి నీరు పోస్తే కొమ్మలు పెరుగుతాయి. ఈ చెట్టుకి సత్వరజస్తమో గుణాలనే నీరు వచ్చి ఈ ఇంద్రియ విషయాలనే వ్యామోహాలని పెంచుతున్నాయి అని దాని అర్థం అన్నమాట. ఈ కొమ్మలన్నీ ఇంద్రియ విషయాలు అంటే మన వ్యామోహాలు. మన వ్యామోహాలు ఎలా పెరిగిపోతున్నాయి, ఈ సత్వరజస్తమో గుణాల వల్ల పెరుగుతున్నాయి. సో అన్ని చెట్లు నీటితో పెరిగితే ఈ చెట్టు సత్వరజస్తమో గుణాలనే వ్యామోహం అనే గుణాలతో పెరిగి వ్యామోహాలను పెంచుతోంది. సో ఈ 3 గుణాల ద్వారా పోషించబడుతోంది ఈ వృక్షం యొక్క కొమ్మలు. ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషించబడుతూ క్రిందికి పైకి ఇలా విస్తారంగా పెరిగిపోతున్నాయి. అంటే మన కోరికలు, ఇంద్రియ విషయాలు ఇలా పెరిగిపోతున్నాయి అన్నమాట. ఈ కొమ్మలన్నీ ఏమిటంటే ఇంద్రియ విషయాలు. ఇక అధశ్చ మూలాన్ని అనుసంతతాన్ని, దీని మూలం అంటే రూట్స్, వ్రేళ్ళు క్రిందికి పరుచుకుని ఉన్నాయి. ఎలా ఉన్నాయి అంటే కర్మానుబంధీని మనుష్యలోకే, ఈ లోకంలో మనుష్యులందరూ ఏ విధంగా కర్మబంధాలకు బద్ధులవుతున్నారో అలా ముడులు పడిపోయిన ఈ వ్రేళ్ళు ఆ కర్మబంధాలను సూచిస్తున్నాయి అని చెప్పి ఇక్కడ భగవంతుడు చెప్తున్నారు. ఈ వృక్షం ఎటువంటిది అంటే 3 గుణాలతో పోషించబడుతూ పైకి కిందకి ఈ కొమ్మలన్నీ ఇలా పెరిగిపోయాయి. దాని కొమ్మలన్నీ ఏమిటి అంటే ఆ పెరిగిపోయిన కొమ్మలు అవన్నీ ఇంద్రియ విషయాలు. సో ఈ వృక్షం యొక్క వేళ్ళు ఏమిటి అంటే కిందికి వెళ్తూ మానవ సమాజం యొక్క కామ్యకర్మలకు బంధించబడి ఉంటాయి. సో కామ్యకర్మలకు మన అందరం ఎలా బందీలం అవుతున్నామో సూచిస్తున్నాయి అన్నమాట ఈ ముడులు పడిపోయిన వ్రేళ్ళు. ఇంకా కొమ్మలు అన్ని చెట్లు ఏమో నీటితో పెరిగితే ఈ చెట్టు సత్వరజస్తమో గుణాలనే నీటితో దేన్ని పెంచుతున్నాయి. మామూలు చెట్టు ఏమో మామూలు కొమ్మల్ని పెంచుతుంది, మామూలు నీరు పోస్తే మామూలు కొమ్మలు పెరుగుతాయి చెట్లకు. కానీ ఈ సత్వరజస్తమో గుణాలనేటటువంటి నీరు ఇంద్రియ విషయాలని పెంచుతోంది, ఇంద్రియ విషయాలనేటటువంటి కొమ్మలను పెంచుతోంది అనమాట. అంటే మన ప్రలోభాలని ఈ గుణాలు పెంచుతున్నాయి అని అర్థం. సో ఇంతకీ ఏమిటి చెట్టు, ఈ తలక్రిందులు ఏమిటి,
తలక్రిందులుగా ఉన్న చెట్టు ఎక్కడ కనిపిస్తుంది? నార్మల్గా నీటి ఒడ్డు మీద కనిపిస్తుంది కదా. సో మనం కాలువ దగ్గరికి వెళ్ళామంటే అక్కడ ఒక చెట్టు ఉందంటే ఒడ్డు మీద నీటిలో చూస్తే అది తలక్రిందులుగా ఉంటుంది కదా. సో అందుకని ఇక్కడ మనకు ఒక నీరు ఉన్నట్లు చెట్టు తలక్రిందులైనట్టు చూపిస్తున్నారు. అంటే పైన ఒక అసలు చెట్టు ఉండాలి. ఈ తలక్రిందులుగా ఉన్న చెట్టు ఎందుకు కనిపిస్తోందంటే అక్కడ కాలువ ఒడ్డున ఒక నిజం చెట్టు ఉన్నది కాబట్టి, సరి అయిన చెట్టు కాబట్టి ఈ చెట్టు, మరి ఈ తలక్రిందులుగా ఉన్న ఈ చెట్టు దేనికో ప్రతిబింబం, దేనిలోనో ప్రతిబింబిస్తోంది, దేనికో ప్రతిబింబంగా ఉంది. పైన ఇంకో చెట్టు ఉంది. సో ఏమిటి ఆ పైన ఉన్న చెట్టు? ఇది దేంట్లో ప్రతిబింబించి ఇలా తలక్రిందులైంది అనేటటువంటి ఆలోచన వస్తే గనక పైన ఉన్నది ఆధ్యాత్మిక ప్రపంచం అనే చెట్టు, కింద ఇది కోరిక అనే నీటిలో ప్రతిబింబించి ఈ రకంగా తల్లక్రిందులైపోయింది. సో కోరిక అనేది అంతటి ఆధ్యాత్మికతను కూడా తల్లక్రిందులు చేయగలదన్నమాట. అంత బలమైనది, అంత అంత విషపూరితం అని అనకపోయినా మనల్ని అధఃపాతాళానికి తల్లక్రిందులుగా మనల్ని ప్రయాణం చేసేటట్లు చేయగల శక్తి ఉన్నటువంటిది ఆ కోరిక, ఆ కామం. కాబట్టి కోరిక అనే నీటిలో ఆధ్యాత్మిక వృక్షం కోరికలో ప్రతిబింబిస్తే ఇలా తల్లక్రిందులు అవుతుంది. అంటే కోరిక అనేది మనిషిని ఆధ్యాత్మికత నుంచి ఈ తల్లక్రిందులుగా ఎలా తిప్పివేస్తుంది? తిప్పివేసిన ఈ తల్లక్రిందులైన చెట్టు ఎవరు ఇంతకీ? ఇక్కడ చూస్తే పైన బ్రహ్మదేవుడు, మరి దేవలోకాలు, తర్వాత మనుషులు, కింద జంతువులు కనిపిస్తున్నారంటే ఇది మన భౌతిక ప్రపంచము. కాబట్టి ఇందులో 14 లోకాలు, పైన సత్య లోకము బ్రహ్మలోకం, తర్వాత మరి ఉన్నత లోకాలు దేవలోకం, స్వర్గంలో ఐరావతం మీద ఇంద్రుడు, ఇవన్నీ చూస్తున్నాం పైలోకాలు. మధ్యలో భూలోకంలో మనుషుల్ని చూస్తున్నాం, జంతువుల్ని చూస్తున్నాం. మనుషుల్లో మంచి పనులు చేసేవాళ్ళు, చెడు పనులు చేసేవారు, అన్ని రకాల వాళ్ళని చూస్తున్నాం. కింద జంతు జాతులను చూస్తున్నాం. సో పైలోకాలు, మధ్యలోకం, క్రింది లోకం. సో ఇదంతా మన భౌతిక ప్రపంచం. సో భౌతిక ప్రపంచం ఎలా ఏర్పడింది అంటే అంతా కూడా ఈ కోరిక వల్ల ఈ భౌతిక ప్రపంచం ఇలా తలక్రిందులైపోయింది. ఆధ్యాత్మికంగా ఉన్న ఆత్మ ఇలా ఈ కోరికతో బందీ అయిపోయి ఈ రకంగా ఈ తలక్రిందులు అయిపోయి విషయాలు, ఇంద్రియ గుణాలను అలవర్చుకుని, భౌతిక గుణాలు అలవర్చుకుని ఆ భౌతిక గుణాలతో ఈ రకంగా ఇంద్రియ కోరికల్ని, వ్యామోహాల్ని, విషయాలను పెంచేసుకుంటోంది ఈ కొమ్మలతో అని చెప్పి దాని అర్థం. సో ఒకసారి ఇది గమనించండి, మీకు అర్థమవుతుంది. ఓకే, సో అది ఈ వృక్షము తలక్రిందులుగా ఉన్నది అంటే ఆధ్యాత్మిక ప్రపంచం. మరి పైన ఉన్న ఆధ్యాత్మిక ప్రపంచం ఈ కింది ఈ కోరిక అనే నీటిలో ప్రతిబింబించి ఇలా తల్లక్రిందులైపోయింది. ఈ చెట్టు ఎలా పెరిగింది ఇంత బలంగా అంటే సత్వరజస్తమో గుణాలు పెరిగి ఈ ఇంద్రియ కోరికలన్నీ అనేటటువంటి కొమ్మలన్నీ కూడా ఇలా పెరిగిపోయాయి. సో గుణాలు మన ఇంద్రియ కోరికల్ని, విషయాలని ఇలా పెంచింది. ఆ తర్వాత ఇలా తలక్రిందులైంది కాబట్టి మనకి ఈ భూప్రపంచం అంటే భౌతిక ప్రపంచం కనిపిస్తోంది. ఏమిటి ఈ చెట్టు అంటే ఇంతకీ తెలుసుకోవాల్సింది భౌతిక ప్రపంచం. సో ఆధ్యాత్మిక ప్రపంచం, భౌతిక ప్రపంచం. ఇది కోరిక ఎప్పుడైతే జనిస్తుందో ఆధ్యాత్మికత అంతా కూడా తలక్రిందులైపోతుంది అని దీని అర్థం అన్నమాట. దాంతో సత్వరజస్తమో గుణాలను అలవర్చుకుని ఈ కోరికలు, విషయాలు, ఇంద్రియ విషయాలన్నీ ఇలా ఈ కొమ్మలు విస్తృతంగా పెరిగినట్లు మన ఇంద్రియ విషయాలు, కోరికలు అలా పెరిగిపోతాయి. ఈ కోరికనే నీటిలో ప్రతిబింబించింది కాబట్టి. సో అది ఇక్కడ మెయిన్ విషయం.
న రూపమస్యేహ తథోపలభ్యతే నాంతో నాచాది నచ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణి. సో ఇక్కడ రెండు శ్లోకాలు చూసాము. నరూపమస్యేహ తథోపలభ్యతే, దీని యొక్క ఈ రూపం ఎవరికి కూడా ఈ ప్రపంచంలో ఈ ప్రపంచంలో తథా ఎవ్వరికి కూడా నా లభ్యతే, ఎవ్వరికి తెలియదు. ఈ వృక్షం యొక్క అసలు స్వరూపం ఏమిటో ఈ ప్రపంచంలో ఎవరికి తెలియదు. నా అంతో, దీని అంతం ఏది, నచ ఆది, మరియు దీని యొక్క ఆది బిగినింగ్ ఏది, నచ సంప్రతిష్ఠ, దీని యొక్క మూలం ఏమిటి, అసలు మూలం కూడా ఎవరికి కనిపించదు. సో అశ్వత్థమేనం అంటే ఈ అశ్వత్థ వృక్షాన్ని సువిరూఢ మూలం అంటే కొమ్మలతో మిక్కిలి దృఢమైన వ్రేళ్లున్న ఈ అశ్వత్థ వృక్షాన్ని అసంగ శస్త్రేణ అంటే అసంగత్వం డిటాచ్మెంట్ అనేటటువంటి అస్త్రంతో దృఢైన దృఢ చిత్తంతో నరికి వేయాలి అని చెప్తున్నారు. చిత్వ అంటే ఛేదించాలి, దృఢ చిత్తంతో ఛేదించాలి. తతః పదం తత్పరిమార్గితవ్యం. సో ఇక్కడ వరకు ఈ శ్లోకం ఏమి చూద్దాం. ఈ వృక్షం యథార్థ రూపం ఈ జగత్తులో ఎవరికి తెలియబడదు. దాని ఆది ఏమిటి, అంతం ఏమిటి, దాని మూలం ఏమిటి ఎవ్వరు కూడా అర్థం చేసుకోలేరు. నా అంతో నచ ఆది నచ సంప్రతిష్ఠ అంటే దాని మూలం ఏమిటో ఎవ్వరూ కూడా అర్థం చేసుకోలేరు. కానీ స్థిరంగా నాటుకుని ఉన్న ఈ వృక్షాన్ని సంసార వృక్షం అంటున్నారనమాట దీన్ని. సో అంటే మన భౌతిక వృక్షం. ఈ వృక్షాన్ని మనిషి దృఢ చిత్తంతో అసంగత్వం అనే శస్త్రంతో ఖండించి వేయాలి. సో మనకి ఫస్ట్ ఆ శ్రద్ధ, ఆ దృఢ చిత్తం ఉండాలి. ఏది, మనం ఈ వృక్షాన్ని ఖండించాలి అనేటటువంటిది. ఏమిటి మన ఆయుధం ఏమిటి ఖండించడానికంటే అసంగత్వం, డిటాచ్మెంట్. అందుకే సమత్వం అనేది ఇంపార్టెంట్. ఆ సమత్వమే మరి డిటాచ్మెంట్ ఇస్తుంది. కాబట్టి ఆ అసంగత్వం అనే శస్త్రంతో ఖండించాలి. సో ఇలాంటి ఎంత గాఢంగా దాని వ్రేళ్ళు ఉన్నాయి మరి ఈ చెట్టుకి. ఈ వ్రేళ్ళు ఇంతగా ముడులు పడిపోయిన ఈ చెట్టును మనం నరికివేయాలి అంటే మనకు కావాల్సింది, అంటే మనం ఎంతగా బంధాలలో చుట్టుకుని ఉన్నామంటే ఈ కోరిక వల్ల, మరి ఇలా ఇంద్రియాలన్నీ, కోరికలన్నీ ఇలా చెట్లు కొమ్మల్లాగా పెరిగిపోయి ఉన్నాయి. కాబట్టి ఈ చెట్టుని కొట్టివేయాలి అంటే మనం అసంగత్వం అనే ఆయుధాన్ని ఉపయోగించాలి. అంటే డిటాచ్మెంట్తోనే మనం ఈ భౌతికత్వం నుంచి బయటపడగలము అని చెప్తున్నారు. సో అసంగత్వం అనే శస్త్రంతో ఖండించండి ఈ చెట్టుని. ఆ తరువాత ఏం చేయాలి, తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణి. తతః పదం తరువాత ఒక స్థితి, తత్పరిమార్గితవ్యం ఆ మార్గం ఏమిటనేది అన్వేషించాలి. తర్వాత స్థితి ఏమిటి అన్నది, ఈ చెట్టుని మనం నరికివేసిన తర్వాత ఏమిటి అన్నది, తర్వాత నెక్స్ట్ చేయవలసింది ఏమిటన్నది అన్వేషించాలి. యస్మిన్ గతాన నివర్తంతి భూయ, ఎక్కడికి వెళ్తే, యస్మిన్ గతాన ఎక్కడికి చేరుకుంటే, నా నివర్తంతి తిరిగి మళ్ళీ రాము. నివర్తంతి అంటే తిరిగి రావడం, నా నివర్తంతి అంటే ఆపోజిట్, తిరిగి రాకుండా ఉంటాము. భూయ తిరిగి అంటే మళ్ళీ, ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాకుండా ఉంటాము అంటే భగవంతుడి దగ్గరికి వెళ్తే మళ్ళీ తిరిగిన జనన మరణ చక్రంలో ఉంటే మళ్ళీ వస్తాం. సో ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాకుండా ఉంటాము. తమేవచ ఆద్యం, ఆ తర్వాత అలాంటి
అతనిని తమేవ ఎక్కడికి వెళ్తే తిరిగి రాకుండా ఉంటాము అతనిని ఆది అయిన పురుషుణ్ణి ప్రపద్యే శరణు వేడాలి. సో ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రామో ఆ పరమ పురుషుణ్ణి శరణు వేడాలి. భగవంతుడి దగ్గరికి వెళ్తే తిరిగి రాం కాబట్టి ఆ భగవంతుణ్ణి శరణు వేడాలి. యతః ప్రవృత్తి ప్రసృత పురాణి అంటే ఎవరి నుంచి ఎటువంటి భగవంతుడు ఎవరి నుంచి ప్రవృత్తి అంతా కూడా ఆరంభమైందో, మరి సృష్టి అంతా ఎక్కడి నుంచి ఆరంభమైంది? భగవంతుడి నుంచి. ఎక్కడి నుంచి అయితే అంత ఆరంభమైందో, ప్రసృత వ్యాపించిందో పురాణి అనాది కాలం నుండి అటువంటి భగవంతుణ్ణి శరణు వేడాలి. సో తమేవచ ఆద్యం ఆ భగవంతుణ్ణి ఆది పురుషుణ్ణి శరణు వేడాలి. ఎటువంటి ఆది పురుషుడు? ఎవరి నుండి అయితే సమస్తము ప్రారంభమైందో ఈ సృష్టి, ఎవరి వల్ల అయితే ఈ సృష్టి మొత్తం వ్యాపించబడి ఉందో ఆయన సర్వత్రా సర్వవ్యాపకుడు కదా. సో ఎవరు సృష్టిని ప్రారంభించారో, ఎవరు సర్వత్రా వ్యాపకులై ఉన్నారో, మరి ఎప్పటి నుంచి? పురాణి అనాది కాలం నుంచి కూడా ఎవరైతే ఇలా సృష్టించడం వ్యాపించి ఉండడం చేస్తున్న భగవంతుణ్ణి శరణు వేడాలి. సో స్థిరంగా నాటుకుని ఉన్న ఈ వృక్షాన్ని దృఢచిత్తంతో ముందు అసలు ఆ దృఢచిత్తం ఉండాలి, పట్టుదల ఉండాలి కదా ఇది సాధించాలి అని. ఆ తర్వాత ఆ పట్టుదలతో అసంగత్వం అనే శస్త్రంతో ఖండించి వేయాలి. ఆ తరువాత పునరావృత్తి రహితమైనటువంటి దివ్య మళ్ళీ నానివర్తంతి అన్నారు కదా. ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాము. యస్మిన్ గత నా నివర్తంతి భూయ. ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాము అటువంటి ప్రదేశానికి వెళ్ళడానికి ఏం చెయ్యాలి? భగవంతుణ్ణి శరణు వేడాలి. ఆ భగవంతుడు ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాము అలాంటి ప్రదేశం కోసం అనాది కాలం నుంచి ఎవరైతే ఈ సమస్తాన్ని ప్రారంభించారో, సమస్తంలోనూ వ్యాప్తి చెంది ఉన్నారో అటువంటి పరమ పురుషుణ్ణి శరణు వేడాలి. దేనికి? మళ్ళీ ఇక్కడికి తిరిగి రాకుండా ఉండడానికి అని చెప్పారు. సో 2 విషయాలు చెప్పారనమాట. ఒకటి ఏమిటి అంటే ఈ వృక్షం యొక్క నిజస్వరూపం ఎవరికి తెలియదు, కానీ లోతుగా నాటుకున్న వేళ్ళతో విలసిలే ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించాలి. తరువాత పునర్జన్మ లేకుండా చేసే పరమ పదాన్ని వెతుక్కోవాలి. ఎలా అంటే ఎవరి నుంచి సమస్తము ప్రారంభమైందో, ఎవరి నుండి అనాది కాలంగా సమస్తము వ్యాపించిందో అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి అని చెప్పారు. సో దీని యొక్క ఎఫెక్ట్ ఏమిటి? ఇది మనల్ని ఏ విధంగా సత్వరజస్తమో గుణాలతో ఈ కోరిక వలన మనం ఇలా ఇంద్రియ విషయాల్ని ప్రలోభాల్ని పెంచేసుకుని ఆ రకంగా కర్మబంధాలన్నీ ఇంత గాఢంగా ఏర్పాటు చేసుకుంటున్నాం ముడులుగా చెప్పి ఆ తర్వాత ఏం చెప్పారు? దీని నుంచి బయటపడే మార్గం ఏమిటి అంటే వైరాగ్యం అనే ఖడ్గంతో పట్టుదలతో ఈ ముడులు పడిపోయిన ఈ భౌతికత్వాన్ని ఖండించి సమస్తాన్ని ప్రారంభించి పోషిస్తున్న భగవంతుణ్ణి శరణు వేడండి. ఎందుకంటే మళ్ళీ తిరిగి రాకుండా ఉండడానికి అని చెప్పారు. నిర్మాణ మోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామ ద్వంద్వైర్విముక్తా సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. సో నిర్మాణ మోహం అంటే మిథ్యా గొప్పతనం, సంగదోషాలు అంటే అటాచ్మెంట్ జయించి, జిత ఈ మోహాన్ని అటాచ్మెంట్ని జయించి ఆధ్యాత్మ నిత్యమైనటువంటి ఆత్మను అర్థం చేసుకుని వినివృత్త కామ కోరికలను తగ్గించుకుని వదిలిపెట్టి ద్వంద్వైర్ విముక్త ద్వంద్వాల నుంచి విముక్తులై సుఖ దుఃఖ సంజ్ఞై సుఖదుఖాలనేటటువంటి ద్వంద్వాల నుంచి విముక్తులై భగవంతుడే ఎగ్జాంపుల్ కూడా చెప్తున్నారు. మనం సుఖం అని ఒక్కొక్కసారి పొంగిపోతూ ఉంటాం, దుఃఖం అని ఒక్కొక్కసారి కృంగిపోతూ ఉంటాం. వీటన్నిటి నుంచి విముక్తులై గచ్చంత్య మూఢ అంటే భగవంతుడి పదం అవ్యయం తత్. సో ఈ రకంగా భగవంతుడిని శరణు వేడి ఆయన అవ్యయమైనటువంటి శాశ్వత బ్రహ్మపదాన్ని పొందుతారు. సో
ఎవరైతే ఈ నిర్మాణ మోహ, ఈ మిథ్యా గొప్పతన, అహంకారం, మోహం, అనురాగ దోషం, సంగదోషాలు అంటే ఈ అటాచ్మెంట్స్, రాగద్వేషాలు జయించి నిత్యమైన ఆత్మను అర్థం చేసుకుని కోరికలను వదిలిపెట్టి ద్వంద్వాల నుంచి విముక్తి పొంది పరమ పురుషుణ్ణి గచ్చంత్య అంటే పరమ పురుషుణ్ణి శరణు వేడటం అన్నమాట. అది గచ్చంతి, అలా అన్ని సుఖ దుఃఖాల్లో సమత్వంతో ఉన్నవాళ్ళు గచ్చంతి పొందుతారు. అమూఢ అంటే భ్రాంతి లేకపోవడం వల్ల, మూఢత్వం లేకపోవడం వల్ల పదం అవ్యయం, శాశ్వతమైన అలాంటి స్థానాన్ని గచ్చంతి పొందుతారు అని చెప్తున్నారు. సో మిథ్యాహంకారము, భ్రాంతి, దుస్సాంగత్యాలు, అంతేకాకుండా సంగదోషం అంటే దుస్సాంగత్యం, సంగదోషం, బ్యాడ్ కంపెనీ, అంతేకాదు అది భౌతికంగా బ్యాడ్ కంపెనీ, బ్యాడ్ పీపుల్తో ఉండటం సంగదోషం భౌతికంగా. మానసికంగా రాగద్వేషాలతో ఉండడం కూడా సంగదోషం అన్నమాట. బ్యాడ్ ఫీలింగ్స్ ఉన్నప్పుడు కూడా అది మానసిక సంగదోషం. కాబట్టి రాగద్వేషాలను వదులుకుని ఆధ్యాత్మ శాశ్వత తత్వాన్ని అర్థం చేసుకుని ఏది శాశ్వతం, ఏది అశాశ్వతం, ఈ త్రిగుణాలు ఈ భౌతికత్వం కాదు అన్న విషయం అర్థం చేసుకుని మరి కామవర్జితులు, ఈ భౌతిక కోరికలను వదిలిపెట్టగలిగి సుఖ దుఃఖాలనే ద్వంద్వాల నుంచి బయటపడ్డ వాళ్ళు భ్రాంతిరహితులై ఏ విధంగా భగవంతుని శరణు వేడాలో తెలుసుకున్న వాళ్ళు అలాంటి ఈ అవ్యయపదమైన భగవత్ స్థానాన్ని, ఆ స్థానాన్ని పొందగలరు అని చెప్తున్నారు. సో నాశనం లేని ఆ స్థానాన్ని పొందగలరు. సో శరణాగత విధానం చాలా చక్కగా ఈ శ్లోకంలో వర్ణించారు అని చెప్తున్నారు. కాబట్టి మనం ముందు గర్వంతో భ్రాంతి చెందకుండా ఉండడం ఫస్ట్ క్వాలిఫికేషన్. మిథ్యా అహంకారము, భ్రాంతి అన్నారు కదా. ఆ తర్వాత రాగద్వేషాలు, దుస్సాంగత్యాలు, వీటిని వదులుకోవడం. మరి భగవంతుణ్ణి మనం చాలా గొప్ప అని గర్విస్తూ ఉండడం వల్లే మామూలు వాళ్లకు భగవంతుణ్ణి శరణు వేయటం అనేది చాలా కష్టంగా అనిపిస్తుంది. ఆ శరణాగత తత్వం ఏదైనా మనకు నచ్చని జరిగినప్పుడు భగవద్ నిర్ణయం అని ఎంతమంది అనుకోగలుగుతాం? ఎంతసేపు భగవంతుడే ఏమిటి ఇలా చేశావు, నేను అన్ని కరెక్ట్గానే చేస్తున్నా కదా, నాకెందుకు ఇలా చేశావు అని అడుగుతూ ఉంటాం. మనం కరెక్ట్ మార్గంలో వెళ్ళకపోయినా సరే మనకి ఇష్టం లేని జరిగినప్పుడు ఇదేమిటి భగవంతుడు ఇలా చేశాడు అనుకుంటూ ఉంటాం కదా. సో మామూలుగా ఆ శరణాగత తత్వం, ఆ యాక్సెప్టెన్స్, భగవంతుడు ఏది చేసినా మరి మనం అంగీకరించే స్థితి, ఆ శరణాగత తత్వం చాలా కష్టం. ఎందుకు అంటే మనకి ఈ భౌతిక ప్రకృతి మీద మనం కంట్రోల్లో ఉండాలని, ప్రతిదీ మన కంట్రోల్, మన ఇష్టం వచ్చినట్లు జరగాలనుకుంటూ ఉంటాం కదా. సో అందుకని అది కష్టం అంటున్నారు. అయితే మానవుడు ఆధ్యాత్మిక జ్ఞాన సముపార్జన ద్వారా ఈ భౌతిక ప్రకృతికి నేను కాదు, నా కంట్రోల్లో కాదు, భగవంతుడి కంట్రోల్లోనే ప్రతిదీ జరుగుతుందని తెలుసుకోవడం కాదు, మాటలతో మనస్ఫూర్తిగా ఆ విషయాన్ని నమ్మి యాక్సెప్ట్ అంగీకరించగలిగినప్పుడు మనం నిజంగా శరణాగతత్వంలో ఉన్నట్లు. అంటే ఏది జరిగినా అది భగవంతుడి యొక్క నిర్ణయం అనేటటువంటి యాక్సెప్టెన్స్ ఉండాలి అని చెప్తున్నారు. గర్వంతో భ్రాంతి నుంచి మనం విముక్తులమైనప్పుడు శరణాగత విధానం ప్రారంభమవుతుంది. సో అని చెప్తున్నారు. మనం ఈ జగత్తులో ఏదైనా కొంత గౌరవం కావాలి, మన అందరు గౌరవించాలి అని అనుకున్నా కూడా ఈ శరణాగత తత్వం సాధ్యం కాదు. సో మాయాజనిత గర్వం వల్ల మనిషి జగత్తులో కొన్ని రోజులే నివసించినా కూడా ఈ జగత్తంతా మనం ఉండేది ఈ జగత్తు యొక్క వయసుతో కంపేర్ చేస్తే ఎంత కనురెప్పపాటు కూడా లేదు. అయినా కూడా మనం అంతా మన కంట్రోల్లో ఉండాలని మనం అనుకుంటూ ఉంటాం కదా, అది అంటున్నారు. కాబట్టి ఏదో మనం ఇక్కడ ఉండి కొన్నాళ్ళు వెళ్ళే వాళ్ళం అనే ఫీలింగ్ కాకుండా ఇదంతా మనం కంట్రోల్ చేసేయాలి అనుకుంటాం ఆ కొంచెం టైంకే మనం. కాబట్టి ఈ జగత్తంతా కూడా ఇలాంటి భావాలతోనే ఉంది ఈ శరణాగత తత్వానికి. అందుకని ముందు అహంకార రహితము, ఈ భ్రాంతి లేకుండా ఉండడమే మొదటి అర్హత అంటున్నారు. సో మిథ్యా అహంకారం, భ్రాంతి, రాగద్వేషాల నుంచి సంగదోషాలు
జయించిన వాడు. అంటే రాగద్వేషాలు అవన్నీ జయించి శాశ్వత తత్వాన్ని, ఆత్మతత్వం ఇది, అంతేగాని ఈ గుణాలు ఇవి కాదు అని తెలుసుకున్న వాళ్ళు, కోరికలను అరికట్టగలిగిన వాళ్ళు, సుఖ దుఃఖాలు అనే ద్వంద్వాల నుంచి బయటపడ్డ వాళ్ళు, భ్రాంతిరహితులై భగవంతుణ్ణి శరణు వేడాలని తెలిసిన వాళ్ళు, ఇటువంటి వాళ్ళు ఈ అవ్యయ పదాన్ని గచ్చంత్య అమూఢ పదం అవ్యయం తత్, అలాంటి పరమ అవ్యయమైన దివ్య స్థానాన్ని గచ్చంతి, పొందుతారు. సో ఈరోజు యాక్చువల్లీ ఇక్కడితో ఇప్పుడు ఏం చెప్తున్నారంటే ఇక్కడితో ఆపుదాము. ఆ పదం అవ్యయం అంటున్నారు. అవ్యయ తత్వం ఎలా ఉంటుంది, ఆ పదం ఆ దివ్య పదం చేరుకుంటారంటున్నారు కదా, ఆ పదం ఎలా ఉంటుందో చెప్తున్నారు నెక్స్ట్ దాంట్లో. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా నా నివర్తంతే తద్ధామ పరమం మమ. అలాంటి నా దివ్యధామం నా తద్భాసయతే సూర్యుడి వల్ల భాసింపదు, ప్రకాశింపదు. న శశాంకు చంద్రుడి వల్ల ప్రకాశింపదు. నా పావకః అగ్ని వల్ల ప్రకాశింపదు. యద్గత్వా అది పొందిన వాళ్ళు నానివర్తంతే మళ్ళీ తిరిగిరారు. తద్ధామ అటువంటి ధామం పరమం మమ నా దివ్యధామం అటువంటి దివ్యధామం అని చెప్తున్నారు. సో నా దివ్యధామం సూర్యుడి వల్ల కానీ చంద్రుడి వల్ల కానీ అగ్ని వల్ల కానీ ప్రకాశింపబడదు. అంటే ఏమిటి, భగవంతుడి యొక్క స్వయం ప్రకాశత్వంతో వెళ్ళిపోతూ ఉంటుంది. 11వ అధ్యాయంలో చూసాం కదా, విశ్వరూప సందర్శనంలో 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే వచ్చే కాంతి ఏమైనా ఆయన కాంతికి సరిపోతుందేమో అని, అలా భగవంతుడి యొక్క కాంతితోనే అది వెళ్ళిపోతూ ఉంటుంది. సో మనకంటే వెలుగు కావాలంటే సూర్యుడైనా ఉండాలి, చంద్రుడైనా ఉండాలి, ఎలక్ట్రిసిటీ అయినా ఉండాలి. కానీ భగవద్ధామంకి ఇవేవి అవసరం లేదు. అంతేకాకుండా యద్గత్వా నానివత్, ఎవరికి ఇది పొందారో, ఎవరైతే ఇది పొందుతారో ఈ దివ్యధామం మళ్ళీ తిరిగిరారు. తద్ధామ పరమమ్మ, అటువంటి ధామం నా దివ్యధామం అంటున్నారనమాట. సో ఇక్కడితో ఈరోజు స్టాప్ చేద్దాం. కొంచెం ఎర్లీగా క్లాస్ కంప్లీట్ చేయాలి. సో అటెండెన్స్ తీసుకోండి. రేపు మిగిలింది కంటిన్యూ చేద్దాం. సో ఈ ఫస్ట్ 5 శ్లోకాస్ కొంచెం శ్రద్ధగా చదివితే మనకి అర్థమవుతుంది పాయింట్స్. ఓకే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో